안녕하십니까 여러분. 오늘은 약속대로 경운기 시동 걸기 작업을 하기 위해서 다시 찾아왔습니다. 자, 이 노후된 경운기 보이시죠? 이거를 이제 오늘 시동 걸려고 합니다. 잘 될랑가는 모르겠지만은 일단 최대한 노력을 해보고요. 이 막상 시동을 걸려고 하니까 지금 손볼 때가 너무 많아요. 지금 연료 호스도 지금 다 터져가지고 손을 봐야 되고요. 뭐 흡기, 마우라 지금 다 너덜너덜하게 어떻게 될지 모르겠어요. 지금 다 녹이 슬고 부식이 돼가지고 이런 것들이 지금 걱정이 태만입니다. 자, 경유 연료도 사왔고 이제 한번 시도해 보겠습니다. 가 가스 제지라가 저것도 같이 불 주던데. 쟤를 뿌리면서 같이 그걸 해봐라. WD 없나 차에? 앞에 WD 갖다 놓으면 좋겠네. WD가 아니고 시동 걸기 뿌리는 그거다. 아니 얘도 그거잖아. 아니다. 난 몰라. 포기해야 같은데. 안 될 것 같은데.
자, 오늘 경운기 시동 걸기 100%는 아니라도 한 80%, 70% 시동 걸었습니다. 시동 걸었고, 자, 아유 힘드네. 힘들어. 두 번은 뭐 할 것 같아 이제. 이제 안해. 그냥 막 제대로 놔두고 막 써야죠. 일단은 성공했고, 자, 일단 우리 무화과 밭 구경 한번 해보실게요. 자, 이제 우리 무화과입니다. 무화과 멋지죠? 우리 무화과 밭. 무화과 좀 열리던데 보자. 열리노. 자, 여기 무화과. 여기 보이시죠? 여기 무화과. 무화과입니다. 무화과. 나중에 탐실 익으면은 내가 한 번 더 유튜브 찍어서 올려드릴게요. 뭐 필요하신 분 있으면은 사야죠. 뭐 어머니가 뭐 무공해로 열심히 기른 작물이니까 한 10만 원 나중에 유튜브 올리면은 그때 한번 자, 오늘 여기까지 하고 경운기 썬걸기 성공했습니다. 여러분 불쌍하죠? 자, 그래도 여러분 좋아요 구독 눌러주십시오. 감사합니다. 다음에 더 좋은 영상으로 찾아뵐게요. 장말 파파였습니다. 감사합니다.